รรมะและคีตก๋านล้านนา ซอปื๊นเมืองเรื่อง มหาเถระประวัติ ต้านพระครูบาเจ้าอภิชัยขาวปี๋ วัดพระพุทธบาทผาหนาม อำเภอลี้ จังหวัดละปูน ภาคทวนสอง ผลงานก๋านก่อสร้างปฏิสังขรณ์ ปูชนียสถาน และสาธารณประโยชน์ เรื่องราว บุญญาฤทธิ์ ปาฏิหาริย์ พร้อมทั้งอวสานแห่งชีวิต นักบุญครูบาเจ้าอภิชัยขาวปี๋ ต๋อนถ้วนห้า บุญญาฤทธิ์และปาฏิหาริย์ของต้านพระครูบาเจ้าอภิชัยขาวปี๋ ขับซอน้อมถวายเป๋นอริยสังฆปูจา โดยแม่ครูบัวซอน ถนอมบุญ ศิลปินแห่งชาติ และขวัญชัย สุรินทร์ศรี นักดนตรีปี่จุ่ม ปี่ก้อย ธานุพงษ์ มีสัตย์ ปี่ก๋าง ชัยวัฒน์ ขัดสิงแก้ว ปี่เล็ก ครูอุดม หลีตระกูล และจ้างซึง พิษณุการ ทรายแก้ว ขอเจิญต้านศรัทธาสาธุชนตังหลาย น้อมโสตสดับฮับฟัง ธรรมะและคีตก๋านล้านนา ซอปื๊นเมืองเรื่อง มหาเถระประวัติ ต้านพระครูบาเจ้าอภิชัยขาวปี๋ วัดพระพุทธบาทผาหนาม อำเภอลี้ จังหวัดละปูน ภาคทวนสอง ผลงานก๋านก่อสร้างปฏิสังขรณ์ ปูชนียสถาน และสาธารณประโยชน์ เรื่องราวบุญญาฤทธิ์ ปาฏิหาริย์ พร้อมทั้งอวสานแห่งชีวิต นักบุญครูบาเจ้าอภิชัยขาวปี๋ ต๋อนถ้วนห้า บุญญาฤทธิ์และปาฏิหาริย์ของต้านพระครูบาเจ้าอภิชัยขาวปี๋ ได้ ณ โอกาสบัดนี้ วัดพระธาตุห้าดวงตี้บวงสรวงกราบไหว้ เมินมาแต่ไทยได้เป๋นปันกว่าปี๋ ตั้งแต่สมัยเจ้าจามมารีฮักษาธานีเมืองลี้เก่าก่อน จ๋นเต้าสมัยเจ้านิ้วมืองาม ต๋ายในเขตคามเมินนานสืบซ่อน วิญญาณฮักษาเมินมาตะก่อน เจ้นป้ออุ๊ยแม่มอน มาเมิน เมินขนาดนี้เนาะ เมินนักแก่เน่อ พระธาตุห้าดวง พระธาตุดวงเดียว แต่ก่อนหนตางเตียวมันตึงไก๋เหลือเกิน เวียงเก่าเวียงหลังตั้งอยู่บนเนิน เมินต๋ามเมินปากั๋นขึ้นไปไหว้ เปิ้นตึงเล่าฤๅจาว่าผีกั๋นผีดุ ใผตึงบ่กล้าบุเป๋นดงนาป่าไม้ โอ้โธ่ ผีดุขนาดเนาะ ครับ พระธาตุห้าดวง พระธาตุดวงเดียว ประวัติไขจาดงนาป่าไม้ ใผตึงบ่ไก๋ เพราะเป๋นตี้อาถรรพ์ เข้าป่าล่าสัตว์ตัดไม้ตัดฟันนะ เอาไหนละบ่ตันนะ บ่ป๊นวันก็หันง่าย ย้อนมีวิญญาณโดฟักคุมขัง จะเพลวละจะถางก็ตึงยากแต่ใบ้ สีวิจัยยา ครูบาต้านไท้ไขบูรณะองค์พระเจดีย์ ครับ ครูบาเจ้าศรีวิชัยเนาะ จะบูรณะพระธาตุดวงเดียวครับ ปางเมื่อ พ.ศ. 2487 ต้องใจ๊ตี้เด็ดเปิ้งครูบาขาวปี๋ เพราะว่าผี สะปะว่าผี ครูบาขาวปี๋ต้านบ่เกยกั๋ว เพราะว่าผี ผี ผี พอบ่หันตั๋วผมปุ๊เต็มหัว ยังมากั๋วเจ้นลำ แต๊กั๋นเนาะ จริง น่ากั๋วลอผีอะ ผมปุ๊เต็มหัวยังมากั๋วเจ้นลำ ต๋นตี้จะจ้วยกำคือครูบาขาวปี๋ พูดเถิงเรื่องผี มันมีหลายผี ครูบาขาวปี๋เป๋นต๋นมีสัจจะ อาฮักป่าไม้บ้านเมือง เมืองฝ่ายผีเปรต โพงพาย ผีสือ ผีกะ ครูบาเสกทรายหว่านผายหว่านพระ ป้ายก้านเตจะนาฤทธิ์นาที โอ้ อ้ ครูบานี่เก่งขนาดแต๊น่ะเนาะ ครับ ต้านเสกก้อนหิน จกต๋ามเข้าบุญนาค เสียงลั่นคักคัก ผีปากั๋นหนี สัจจะอธิษฐานแม่พระธรณี เจ้าจามมารีได้ส่องฮู้เล็งหัน พระธาตุเจ้าดวงเดียว พระนางได้ป่งปันดวงต๋าหมด 15 วันก็บัวระมวลเรียบร้อย ปัดโธ่ บูรณะได้ 15 วันก็เรียบร้อย ครูบาเจ้าขาวปี๋ ปราบผีเสร็จสรรพ ยังมีเกร็ดประวัติเรื่องครูบาปราบโจ๋ร ปี้น้องศรัทธาห้วยไค้ตึงตำบล น่าจะเป๋นอดทนนะ ผจญเรื่องฮ้อนฮ้าย สมัยต๋าก่อนบ้านเมืองนะบ่เจริญนะ เขตตี้เขตเถินละเป๋นดงป่าไม้ ครูบาปราบโจ๋รตี้ตำบลห้วยไค้ ปอดังพระพาก้อยลือจา ครับ มีก็ขโมยลักงัวลักควายเนาะ ปี้น้องจาวบ้านละปากั๋นเดือดร้อนละมาเป๋นตุ๊กข์ย้อนละมาเกิดปัญหา พวกขโมยขี้ลักมาตึงมากนักหนา ลักงัวลักควายวุ่นวายกู้บ้าน จะเปิ้งตำรวจคอยมากวดก็บ่ไหว ย้อนตางมันไก๋จะเปิ้งใผกั๋นนั้น จิม และน้อง กำนันศรัทธาปากั๋นมาบอกเล่าไหว้สาครูบาเจ้าอภิชัยขาวปี๋ ครูบาบอกว่าโจ๋รบ่ใจ้ผี ดีบ่ดีกูจะโดนปืนส่อง ศรัทธาละก็ว่าขอครูบาปาณี จั้งจะมีวิธีอันใดดีบอกพ่อง ครูบาขาวปี๋ตวยศรัทธาขี่ล่องไปยืนส่องตัดตี้ปากตาง ดู ปาไปผ่อกำล็อก ปราบโจ๋รหั้นละเนาะ กำบ่าหินสองก้อน เอาขึ้นมาเป่าแล้ว ครูบาเจ้าเอาจ้งลงท่ามกลาง บ่ากองเสร็จสรรพ ท่านก็ได้กลับหลัง พุทโธ ธัมมังจะออกหัวออกก้อย อันเนี้ยกาวิธีปราบโจ๋ร ศรัทธาบางคนว่าหยังมาจิ๊บจ่อย อ๋อ ศรัทธาบางคนก็แต่งดูถูกครูบาเจ้า พ่องว่าอุตริ พ่องก็ว่าจิ๊บจ้อย ต้าคืนนึ่งต่อร้อยจ๊าด น่าจะตันกิ๋น ปราบได้หาจะเอาหัวเตียวตางตี๋น ละครูบาได้ยินได้ก็ยิ้มดักอยู่ บ่ากองได้ 2-3 วันผ่านไป อัศจรรย์ใจ๋ละคนคิงปอฮู้ ปี้น้องจาวบ้านปากั๋นนั้นเล่าอู้ ต่างคนก็จื้นสู่ยินดี โอ้ เป๋นจาใดครับแม่ครูครับ โอ้ ก็ผดางัวควายตี้หายไปจากคอก มันได้ปิ๊กปอกคืนมาเป๋นสักขี ตะตี้โจ๋รไล่ลักใหญ่เอาหนี ครูบาขาวปี๋ใจ๋ดีตี้จ้วยแก้ เพราะว่าควายหายไปได้เป๋น 10 วัน ยังฮู้กลับหลังหัน อัศจรรย์แต๊ๆ โอ้